สวัสดีครับ พบกันเช่นเดิมเช่นเคยครับผม กับช่องของผู้เฒ่าพากินชาแนล พาพี่พาน้องเฮามากินข้าวนำกันเก่าคือเดิมครับผม มื้อนี้มีหยังให้กินนะเนาะแม่บ้านเนาะ จ้ะ ตำซั่ว ใส่หลายๆ อย่างค่ะ มีหมูยอ เล็บมือนาง ตับแดง ขนมจีน ต้มเอ็นแก้วค่ะ ไส้กรอกค่ะ บักม่วงค่ะ ข้าวเหนียวบักม่วงพี่น้อง ครับผม ก่อนอื่นขอขอบคุณพี่น้องป้องปายเฮาสู่ผู้สู่คนนะพี่น้องเนาะ ที่แวะเข้ามารับชมช่องระบบเสียง ช่องของผู้เฒ่าแชนแนล ก็ขอขอบคุณเวลาโอกาสนี้ ฝากพี่ฝากน้อง กดไลค์กดแชร์กดซับสไครบ์ กดกระดิ่งแจ้งเตือนเนาะพี่น้อง เป็นกำลังใจให้กันเนาะพี่น้องเนาะ ฝากเด้อพี่น้อง ผู้ที่เข้ามาติดตามรับชมใหม่ ฝากกดซับสไครบ์เนาะ เนาะ ดูแลกันเนาะ มาพี่น้อง ประเทศเพื่อนบ้านใกล้เคียงพี่น้อง ที่ไปทำงานอยู่ต่างประเทศทุกผู้ทุกคนเนาะ พี่น้องในประเทศไทยทุกผู้ทุกคน กินตำซั่วนำกันพี่น้อง เด้อ เล็บมือนางก็มีพี่น้อง ยำขาดบ่ เบิ่ง เอ็นแก้วเนาะ บง นุ่มๆ เด้งๆ นุ่มๆ เด้งๆ เนาะ หน่อยนะ แซ่บเยอะ ลองฟัง ลองฟัง ครับ สุดเลย เบิ่งเหรอ เป็นแก้วข้างนอก เฮ้ย ครับ โอ้ ครับบ่ หั่นเองเนี่ยพี่น้อง นี่ตอนนี้ไง ทำตาเหลือกเลยนะ ปากกายจนปากฉีกไปเลย ที่เราเองเนาะ ตำปลาสด เฮ็ดชิ้นน้อยมันก็บ่เป็นนะ นุ่ม รุ่นสามคำอิ่ม แต่สมัยก่อนเนาะ สมัยแถวดีๆ เนาะ ดักหัวจ้ะ เอ็นแก้ว คักๆ ลอง ลอง เอาปากบ่ลมแดงออกก่อน เดี๋ยวไปนั่งนี่กระดูก ติดขัดเล็บมือนางนี่แหละเนาะ เอ็นแก้วนี่ ป้า จั่งใดก็แซ่บ หนองวะ โปะเข้าคักๆ พี่น้อง โอ้ย เอ็นแก้ว ทำตาเหลือกเลย พี่น้อง คำใหญ่ๆ บ่ต้องคุยกัน แซ่บเนาะ มักตุ๋นเอาเองนะพี่ ต้มโดนๆ จั่งคัก เกือบไปหาเมียผมเนาะ สุดยอด กินเปื่อยๆ ก็หม้อแรงดันเนาะ บ่ มันต้องกินคลุกเผ็ดๆ มันนัว พออยู่ ลอง น่ะ เอาเลย เอาเกลือ เกลือดิ ว่า ผมพอ เพราะฉะนั้น นึ่งข้าวเหนียวว่าสิกินกับไส้กรอก คือสิอิ่มขนมจีนนี่พี่น้อง มีเนื้อนำเนาะ มีเนื้อ เนื้อ ไปเห็นไส้กรอกตอนที่มาอยู่บ้านแฟนใหม่ๆ พี่น้อง เห็นอันนึกอยาก เพิ่นเอามา บ่เห็นโดนเลย เผ็ด เด็ด กินไปกินมาก็เริ่มเผ็ดพี่น้อง ตำเองเผ็ดเอง บ่หมดหรอกเนาะ หลายแฮง กินเฉพาะอิ่ม ปาดง่ายเนาะ ของหวานก็เป็นตาแซ่บพี่น้องเอ้ย ข้าวเหนียวบักม่วงหมดไหม ถือว่าเด็ดแล้ว เป็นช็อตที่เด็ดที่สุด ลองเลย ข้าวเหนียวบักม่วง ต้มไป แล้วครับ หวานชื่นใจ ครับผม อิ่มเป็นที่เรียบร้อยนะพี่น้องนะ แซ่บๆ เหมือนกันมื้อนี้ ตำถั่วขนมจีนรวมๆ ใส่หลายๆ อย่างพี่น้อง แกล้มด้วยเอ็นแก้ว ตามบักใหญ่ บ่หมดพี่น้อง ยังอยู่หน่อยนึง ครับผม ก็แซ่บๆ กันเนาะพี่น้องเนาะ EP นี้ก็ถือว่าเด็ด ขอฝากพี่น้องครับ กดไลค์ กดแชร์ กดซับสไครบ์ กดกริ่งแจ้งเตือนเนาะพี่น้องเนาะ เป็นกำลังแรงใจกันเนาะพี่น้องเนาะ EP นี้ก็ถือว่าเด็ดครับ ปิดคลิปไปส่ำนี้ พบกัน EP หน้าครับผม สวัสดีครับ สวัสดีค่ะ